హాయ్ గాయ్స్, ఈరోజు మీకు ఒక మంచి టిప్ చెప్తున్నాను. అదేంటంటే ఈ వాషింగ్ మిషన్ కింద ఉంటుంది కదా, ఇది మనం సరిగా క్లీన్ చేసుకోకపోతే వాషింగ్ మిషన్ రిపేర్ వస్తుందండి. ఇది మంత్లీ ఒకసారైనా లేకపోతే మంత్లీ 2 times అయినా క్లీన్ చేసుకోవాలి. అప్పుడే వాషింగ్ మిషన్ నీట్గా ఉంటుంది. నేనైతే క్లీన్ చేయక దాదాపుగా చాలా రోజులు అవుతుందండి. ఇప్పుడైతే క్లీన్ చేసి చూపిస్తాను మీకు. వాటర్ వస్తున్నాయి. చూసారండి ఇది? ఓ మై గాడ్, ఇదంతా డస్టే అండి. నేను మర్చిపోయి ఇది క్లీన్ చేయటం లేట్ అయిపోయింది. సో ఇట్లుంది. ఇదేంటో ఫుల్ హౌస్లో ఉండే పైన ట్యాంక్లో ఉండే చెత్త మొత్తం ఇంకా ఇందులోకి వస్తుంది. చూడండి ఎట్లుందో గలీజ్గా. ఓ మై గాడ్, మరీ అయితే బ్యాడ్గా అయితే లేదు, ఓకే. ఇది ఇట్లా ఉంది, దీన్ని క్లీన్ చేద్దాం. దీంట్లో కొన్ని వాటర్ పోసుకుందాం. చూడండి ఇది ఇట్లా చెత్త అంతా వస్తుంది. ఇప్పుడు దీన్ని ఒక వైప్స్ తీసుకున్నాం, దాన్ని బట్టి క్లీన్ చేస్తున్నాం. చూసారా మట్టి ఎట్లా వస్తుందో? ఇది ఖచ్చితంగా క్లీన్ చేసుకోవాలండి. ఎందుకంటే వాషింగ్ మిషన్ ఖరాబ్ అవ్వడానికి కారణం ఇట్లాంటి చిన్న చిన్న మిస్టేక్సే. మనం వేలు పెట్టి తీసుకున్నా మెయింటైన్ చేయకపోతే ఇంకా అంతే, ఖరాబ్ అయిపోతాయి. ఇదేంటి తీస్తూ ఉంటే వస్తూ ఉంది మట్టి. ఓకే, ఇప్పుడు కొన్ని వాటర్ పెట్టేద్దాం. ఇప్పుడు దీన్ని క్లీన్ చేసుకుందామండి. దీన్ని క్లీన్ చేస్తాం, తర్వాత పెట్టేద్దాం.